বরাক কণ্ঠ টিম যাইয়ার পানি দেখার। কুনবায় কুনবায় পানি করলো, বেশ দূরেই যাইতাম পারতাম না, মোটামুটি প্রতিবেশী তো আছইন নি পানিত ডুবাইল, একটু খবর লইয়া হিসাবে বার অইছি। তো এখন আপনারা দেখতে পাইতরা ড্রাইভিংও আছইন আমরার দিলর ভাই, and গাড়ি ড্রাইভ করতা। গপ করতাম পারতাম না, কারণ গাড়ি চালানি। ইবাতে কিন্তু চউখ আপনাইন্তর ইবায় দেই, হয়তো কুনু অসুবিধা অই যিতে পারে। পাক্কা কয়েকটা জানর জিম্মাদারি আমার আতো, মানে গাড়ি চালাইয়ার হিসাবে আমার আতো আর কি। আমরা মানুষ আছি ইনো ছয় সাত জনর জিম্মাদারি আমার আতো। তো মোটামুটি আমরা কই যাই, বদরপুর যাইমু না নি? বদরপুর পর্যন্ত যাই। বদরপুর গিয়া কালাইন যাইমু খুব সম্ভব। কালাইন গিয়া ওখানো শুনছি মানে কালাইনর সাইডে একটু জল করছে। তো যেগুলা জায়গা জল করছে, হুজাই, এরপরে আরে কোন জায়গা কোনা? সোনাই, বিভিন্ন জায়গা, হাইলাকান্দি, অন্য অন্য ডিস্ট্রিক্টও খুব কষ্ট লাগের, ভিডিওগুলা দেখিয়া খুব আফসোস লাগের, কিন্তু সম্ভব অর না সে জায়গাত যাওয়ার, গিয়া সহযোগিতার হাত বাড়াইয়া দেওয়ার। তবে এখান থেকে আমরা দোয়া করিয়ার আল্লাহ সবরে হেফাজতে রাখুক। এখন আমরার গাড়িত আছইন, ও দেখতরা পাইতা আপনারা পিছনে, ও বর্তমানে যেইন আত উঠাইছইন, এইন অইলা আমরা যে বোলেরো চড়িয়া যাইয়ার ওখানোর মালিক। ও, আর আমরার বরাক কণ্ঠর খুব ভালো এক ফ্যান, তাইন আমরারে বরাক কণ্ঠর পরিবারটা খুব বেশি ভালা পাইন। তাইন ইচ্ছা করছইন যে আমরা লইয়া একটু ঘুরার লাগিয়া, তান ইচ্ছার উপরে আজকে আমরা ঘুরাত বার অইছি। আর দেখি কতটুকু যাই, কিতা করি। এখন আমি আমার মোবাইল মাঝখানো দিলাইয়ার তান তানরে, তান তানোর বক্তব্যগুলা আপনারা শুনুন। আসসালামু আলাইকুম, আশা করি ভালা আছইন আপনারা। আমরা মানে পানি দেখার উদ্দেশ্যে নায়, মানে ইগু পানি দেখার উদ্দেশ্যে কইলে শখ শখ লাগে, মানে অনেক দুর্দশায় মানুষ আছইন। তো এমনেও দেখাত যাইয়ার আমরা, দোয়া করবা সবে আপনারা আমরার লগে। আর আমরার লগে আছইন আমরার বড় ভাই, তাইন কিচ্ছু কইবা। আসসালামু আলাইকুম। আমরা আজকে পানি দেখাত যাইয়ার, অনেক বাড়ি ঘর বুড়াইল আছে, হিসাবে দেখাত যাইয়ার। ঠিক আছে, ধন্যবাদ আপনারে। এখন আমরার জাবির মিয়া কিছু কও। কিতা কইতাম, তো যাই জাগাত গিয়া দেখি, আপনারারেও দেখাইমু, লগে থাকউক্কা। ঠিক আছে, ধন্যবাদ। আব্দুল হকদা, আব্দুল হকদা টেমা গরম অই যায়, এখন আমরা পানি দিয়া ঠান্ডা অনো নিয়া বুড় দেওয়াইমু, টেমা ঠান্ডা অইবো। আসসালামু আলাইকুম। আমরা তো ছুটিছি ভাই, দেখে যাই, আমরা তো পানি ভাই দেখিয়ার না, বহুত মানুষ দেখিয়ার পানির মাঝে টলবড় টলবড় খাইতরা, কে কুনু বিপদো আছইন দেখি আইমু। আর যদি আমরা তো কিতা করবা, যতখান যাইতাম পারমু অতখান আপনারারে দেখাইমু। ঠিক আছে, ধন্যবাদ সবরে। আর গাড়ির ভিতরে আমি ওই গাড়ি ওবায় ওবায় ওলা ওলা লাচায় নানি, কিছু মাত আয় না মুখে দি, আর ক্যামেরাও সুন্দর করি ধরা যার না। আমরা অনো ফিল্ডো যাওয়ার পরে আপনাইন্তরে প্র্যাকটিক্যাল দেখাইমু আর মাতিমু। আমরা এখানে আজকে আইছি আরিকেল বিরিয়ানি, আমার খায়রুল ভাই, ইফজাল ভাই, আর দিলদার ভাই আইছলা, আমার আব্দুল সাহেব আইছলা। আইয়া খাইলাম আর লগে করি লইয়াও যাই। আর খুব ভালা লাগছে দেখি আমরা, আর আরো আইতা সবসময় দেখতাম, ওখানে চাই আর আমরা। আর ভালা লাগছে, ধন্যবাদ। যাওয়া আওয়ার সময় আমরা ঢুকমু। আপনার হোটেলর নাম কিতা? আরিকেল বিরিয়ানি। আরিকেল বিরিয়ানি, এটা বদরপুর কলেজের ঠিক সামনে। আপনারা যাওয়া আওয়ার সময়, মানে, গুয়াহাটি শিলচর যাওয়া আওয়ার সময় ঢুকিয়া খাইয়া যাইবা। খুব ভালা ভালা খানি আছে এখানো খাওয়ার, ঠিক নাই? আর যেগুলা এই বরাক কণ্ঠর নাম কইবা, একটু সুন্দর করে খাওয়াই দি। থুড়া থুড়ি ডিসকাউন্ট দিয়া দিবা যারা ইয়ে বরাক কণ্ঠ কইবা। ইনশাআল্লাহ, অইবো, অইবো। ঠিক মানে এনসি কলেজর অপোজিটে। Hello viewers, actually আমরার টার্গেট আছলো বাক্কা দূরই, কিন্তু জামো হামাইয়া দেখলাম ইনো 3-4 ঘন্টা যাইবো গিয়া। অতার লাগি আমরা এক জাগাত থুড়া থুড়া মানে হালকা নাস্তা করিয়া আইছি এখন বরাকর ধারো। তো বরাক নদী তো জল পুরা এভাইলেবল, পুরা মানে রোড উড বুড়াইল আছলো আগে, তো এখন ইতা কমছে। আর বর্তমানে পুরা টিম আমরার লগে। মাতো কিচ্ছু দিল আর ভাই। চাইয়া মাতা আর না, সামনে সূর্য। তো চকুত ধরে, আপনারা কইবা সারা মুখ জেংড়া কি? জেংড়া অতার লাগি সূর্যর সামনে। চাওয়া যার না। আর তো এরার আরেকটা ফেসিলিটি, আমি কিছু উঁচা মুটা দেখতে না নি, অতার লাগি সব আমার করে। খালি ওলা চোখ বার করতে আর মাতিতরা। ব্যাপার অইছে, জাম এগু খুব লম্বা জাম, বদরপুরর জাম এগু তো বুঝবাইতরা। কতখান জামো হামাইয়া বাদে লাগি গেছে বেড়া। কইলাম আল্লাহর আল্লাহ ঘুরি যাই। আর ই জামো থাকি বারইয়া গিয়া ভিডিও বানাইতাম পারতাম না, আপনাইন্তরে দেখাইতাম পারতাম না, কারণ রাইত অইযিবো। বর্তমানেও 4:30 বাজি গেছে। জাম যাইতে যাইতে ছুটতে ছুটতে রাইত অইযিবো, তার লাগি আর কইলাম আল্লাহর আল্লাহ ঘুরি যাই। ঘুরিয়া আমার 5টা বাজি যার, আমি আরো 4টা, 5টা বাজি। বাদে হিবা যাইতাম পারতাম না, দেখাইতাম পারতাম না, বাদে কইবা পানি দেখাত গেলে পানি দেখাইলা না। পানি দেখাইলা না। বরাক নদীর ধারো আইছি, পানি দেখাই। ওটার লাগি বরাক নদীর কুলো আইছি, মানে একবারে ধারো, উল্টা সাইড দি দেখাইলিমু আমরা। না, দেখাইছি। দেখাইছেন নি? হয়। ও, আমরা আব্দুল হদা, ও, গিয়া বাদ। আমরা রোডো পানি আই গেছিল, বর্ষা দিয়া কিছু আটকাইয়া বাদে এখন পানি কমছে। ইখান জাগা ইখান অইলো গিয়া আপনার মালুয়াত আইছি আর কি। পেট্রোল পাম্পো যাইবার আগে যে বরাক নদীর যে সাইড যেগু থাকে, ও। আর আমরার উদ্দেশ্য আছলো কিন্তু পুরা মঞ্জিলো যাওয়ার, কিন্তু যাওয়া গেছে না, কিতা করমু, ব্যাড লাক। আর আমরার আব্দুল হক দাও আছইন লগে, তাইন খালি বইতরা, তানর মানে কিছু টনাইত ধরি লইছে। হ্যাঁ? যে পানি ডর করে দেখতে সময়, বুঝছইন নি? আমি আর ও কোনো বস্তা দি বান্ধ দিছিল, ও বস্তার উপরে গিয়া বই রইছিলাম। যাইতাম পারলাম না, মেইন জাগা যাবা গেছে না, রাস্তা ব্লক, পথে ঘুরি আইছি। ও পানি আমরার সব থাকি দরকারি নিত্য প্রয়োজনীয়, থুড়া না অইলে অয় না, আল্লায় নিয়ামত হিসাবে দিছইন। আর অগু যে সময় বেশ অইবো, অত সময় গজব অইয়া আইবো। ও এখন গজব হিসাবে আছে, কিন্তু একটা আমরার দরকারি পানি একটা। আমরার বড় ভাই আইছইন মিজোরাম থাকিয়া, একটা নেক্সট একটা মানে নাটক পাইবা আপনারা। তো আমি বড় ভাইরে অনুরোধ করিয়ার মিজু ভাষায় কিছু কওয়ার লাগি, যেন পানি অত বাড়া বা ফ্লাডে কিলা কিতা করছে, ওটা মিজু ল্যাঙ্গুয়েজে কওয়ার লাগি। Tui mane Karimganj district, Malua khan, tui tam em em kalkong a khan, tui tam lutuk, motor pawh kal thei lo. Kan motor te nen lukala, mahse tui awm vangin kan kal thei lo. Kal thei lo. Block ni mai. Block ni mai. Panchgram pawh tui block. Lingamma, Yongkampa, I'm pani beshi. Dauri, dauri. আমরা বুঝছি না কিতা কইছে। পানি, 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 তুকাইতে তুকাইতে পানি পাইলিছি আমরা। এখন মিলছে পানি। হ্যাঁ? এরা তো ভিউয়ার। আমরা আইলাম পানি, পানি। আচ্ছা, আমার আর সাহস দেন নাই ভাই, আগে যাইতাম। না, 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 না। বেফুলর তল। বেফুলর তল। না, কজন ভিউয়ার্সরে জিগাও যাইতাম নি, অত পানির মাঝে। হ্যাঁ? তো ভিউয়ার্স, আমরা লাস্ট আপনারা যখন দেখছইন, মানে আমরা ভিউয়ার্স কয়জন পাইলিছিলাম, তো তান লগে চা নাস্তা করিয়া আমরা পরে বাড়িত আইছি। তো আর ব্লগটা কন্টিনিউ করা অইছে না, আর ব্লগর সমাপ্তিও দেওয়া অইছে না। এখন এডিটিংও লাগিয়া দেখি আর ব্লগর লাস্ট বাজু নাই, তো এখন লাস্ট বাজু দিতাম। তো এখন আমি আর রিয়াজ ভাই আছি, আর তাইন তো গেছইন না, তো তাইন কিতার লাগি গেলা না, অখান কইবা তাইন, আপনারা হুনবা। তো আপনে কউক্কা চাইন, আপনে কিতার লাগি গেলা না? গেলাম না, এমনেও গেছি না, ব্যস্ত আছলাম পুরা। ব্যস্ত আছলা, না নি? আসলে না গিয়া এখন দেখি, আমি তো দেখছি না, বুঝছো নি, ভিউয়ার্স সকল। ব্লগটা শুট করছইন, আমি দেখছি না। এখন হে এডিটিং করে, আর এডিটিং রুমো আমি আর হে বওয়া, দেখি আর তো এটা বেতালা মস্তি করে দিছইন গিয়া। না গিয়া বহুত ভুল অইছে। সমস্যা নাই, বহুত মজা অইছে। তবে দেখাত চাইতা পারলাম যে যারা মানুষ বন্যায় আরি কিছু ক্ষতিগ্রস্ত অইছইন, এরা দেখাত যাইতাম পারলাম, কিন্তু আমরা যাইতাম পারছি না। আপনারা তো দেখছইন রোডো জাম আছলো। তো আমরা অন থাকি ইনো গিয়া আমরা ভিউয়ার্স পাইলিছি, বদরপুরও পাইছি, সরগুলাতও পাইছি। তো দুই এখানো ভিউয়ার্সে আমরারে তুয়া তুয়া নাস্তা করাইছইন, না খাইলে বানাইন না হিসাবে নাস্তা করিয়া আমরা পরে আইছি বাড়িত। আর তো আমরা সামনে শুক্রবারগুর লাগি নাটক শুটিং চলের, ব্লগও শুটিং অইছে। আপনারা ব্লগ পাইলিবা, নাটক তো পাওয়ার আগে তো ব্লগ পাইলিবা আগে দেখবা। আর নাটক কিছু শুটিং অই গেছে, কিছু বাকি থাকছে, যতখান অইছে অতখান বহুত মজা অইছে। সামনে আইবো শুটিংর ব্লগ, ব্লগ দেখবা, এরপরে আইবো নাটক, নাটক দেখবা, বরাক কণ্ঠর রিলেটেড যা ভিডিও আয় সব দেখবা। আপনারা like, comment, share করবা, সাবস্ক্রাইব করবা। অতটুক জানাইয়া আজকের ভিডিও এখানো সমাপ্ত করলাম। আসসালামু আলাইকুম। আসসালামু আলাইকুম।